เฮ็ดบุญนำไส เฮ็ดบุญนำไส โดย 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 ตีให้ฟังอีกนะ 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 ป๊าดโธ่ทุกคน กว่าที่กลุ่มบ้านศรีวิไลจะเดินทางเข้าไปถึง บุญบั้งไฟวัดศรีนนท์ชัย เกือบไปบ่ถึงวัด คนเต็มอะยะ รถติด คนเต็มทาง จนได้ขอทางไป ม่วนแบบบ้านๆ มื้อนี้สืบสานตำนานบุญบั้งไฟเขตบ้านนอกเขตชนบท แขวงสะหวันนะเขต คลิปนี้ทุกคนจะได้เบิ่งแน่นอน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ความจริงแล้วเหตุการณ์นี้มันเกิดขึ้นตั้งแต่ตอน 12 โมงพุ้นแหละทุกคน แต่ว่าข้อยก็เข้าใจ พวกเฮาก็เข้าใจ ทางบ้านศรีวิไลบ่มีเน็ต เน็ตบ่มี มันคงจะเป็นบ้านนอกคอกนาอีหลี บ่มีนอกบ่มีเน็ต จึงเฮ็ดให้พวกเฮาบ่ได้เห็นข้อมูลข่าวสารแบบเรียลไทม์เนาะ แต่ก็บ่เป็นหยังท่านผู้ชมเอ้ย ตกมาฮอดตอนแลงพี้ เขาเจ้าได้ไปฮอดเฮือนฮอดซานแล้ว เขาเจ้าก็ค่อยเอาลงให้พวกเฮาเบิ่ง เอาลงยามใดเฮาก็เบิ่งยามนั้น เฮาบ่ปฏิเสธดอกท่านผู้ชม FC แฟนคลับเนาะ ก็อย่างน้อยๆ เพิ่นก็เอาลงช้าแน่ เฮาก็บ่เป็นหยัง แต่ว่าก็เพิ่งพอใจในสิ่งที่มันเกิดขึ้นเนาะทุกคนเอ้ย ซึ่งมันเป็น อันนี้ต้องขอออกตัวเด้อ บุญบั้งไฟที่พ่อภูศรีวิไลไปนั้น มันเป็นบุญบั้งไฟอยู่บ้านนอก อยู่บ้านชนบทเนาะ การคบการงัน บ่มีรถฮอกรถแห่ ดนตรีก็เป็นลำโพงสี่ห้าหน่วย บ่มีลำโพงหมอล็อก บ่มีเวทีหมอล็อกหมอลำ เป็นงานกลางแจ้ง งานตอนกลางเว็น มื้อวานนี่ก็จะเป็นการคบงันในตอนกลางคืน แต่ว่าคบงันด้วยกลองมือ กลองยาว แคนเคิน แล้วก็เป็นเอกลักษณ์ของชนเผ่าอยู่ทางนั้น อาจจะบ่มีแคน เขาเจ้าเป่าเขาควาย เห็นบ่ ตื้อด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 ื้อ ซึ่งมันเป็นเอกลักษณ์ของชนเผ่า น่าจะเป็นชนเผ่า คันบ่แม่นมังกรก็เป็นชนเผ่าตะโอ้ยนี่นะ คันบ่แม่นตะโอ้ยก็ชนเผ่ามังกร ท่านผู้ชม สองชนเผ่านี่จะเอาเขาควายมาเป่า แต่ว่าชนเผ่าไทดำของเจบ่าวลาวทางหลวงพระบางนี่ก็มี แต่ว่าบ่ค่อยนิยมเป่า มีแต่บุญงานต่างๆ เลี้ยงผีเลี้ยงสางจึงเอาออกมาเป่า ส่วนใหญ่แล้วจะใช้เขาควายเป็นตัวเย็นเหล้าเย็นหยังต่างๆ เย็นเหล้าใส่กับเหล้าไห เย็นน้ำใส่กับเหล้าไห จะเอามาเฮ็ดพิธีแบบนี้ ซะส่วนใหญ่จะแตกต่างกันท่านผู้ชม รถกระป๋องเนาะ พากันขี่เข้าไปใกล้จะฮอดวัดแล้ว ป๊าดโธ่ บัดนี้มันบุญบั้งไฟอยู่บ้านนั่นอยู่ก็จริง แต่ว่ามันบ่แม่นแต่บ้านเดียวเด้ ที่จะเอาบั้งไฟมาแข่งขันกัน มันมีหลายหมู่บ้านเด้ อาจจะสามสี่บ้าน แต่ละบ้านก็เป็นขบวนหนึ่งขบวนหนึ่งแห่กันมา เนาะ ช่วงที่เขาเจ้ามาเต้าโฮมกันก็ติดเต็มถนน รถของบ้านศรีวิไลก็เกือบผ่านไปบ่ได้ทุกคน โอ้ย ขอไว้ ถือว่าสุดยอด หลังจากนั้นพ่อภูศรีวิไลก็เอากระจกลงก็ฮ้องทักทายกัน โอ้ย ตีให้เบิ่งแน่กลอง เสพอีกตื่มแน่ เขาก็ให้การร่วมไม้ร่วมมือแป๊บเดียวแวบเข้าไป น่าจะไปฮอดบ้านเจ้าภาพหรือบ่ ไปนั่งกินข้าวกินน้ำพักผ่อนหรือบ่ เนาะ หลังจากนั้นก็เห็นขบวนน้อยๆ เป็นแต่ละคุ้มแต่ละหมู่บ้าน ก็คอยตีคอยกันฮ้องรำทำเพลง ผ่านหม่องที่พ่อภูศรีวิไลนั่งพักผ่อนนั่นน่ะ ท่านผู้ชม FC แฟนคลับ โอ้ย ข้อยกล้าเว้าได้เลย อยู่ทางฝั่งไทยบ่มีแล้ว ประเพณีบุญบั้งไฟเฮ็ดแบบนี้น่ะ บ่มีอีหลีเด้ เพราะว่าหยัง บุญบั้งไฟทางฝั่งไทยนี่มันก้าวไกลไปถึงระดับสากลไปแล้ว ของลาวนี่ในย้อนหลังไป ถ้าเปรียบเทียบใส่ของไทยก็สิประมาณ 40 ปีได้ 30-40 ปีได้ แต่อันนี้ไทยเขาเจ้าก้าวข้ามจุดนี้ไปแล้ว มีรถฮง มีรถแห่ มีวงหมอลำซิ่ง มีวงหมอลำใหญ่ การแห่ก็แห่ใส่รถใส่หยังต่างๆ มีบั้งไฟล้าน บั้งไฟแสน บั้งไฟล้าน บั้งไฟตื้อ ภาษาลาวภาษาอีสานเฮาเว้า แต่ว่าภาษากรุงเทพฯว่าจั่งใด บั้งไฟตื้อ ตื้อนี่คือหยัง 10 ล้านบ่ บั้งไฟตื้อนี่มันหยัง ตื้อนี่ 100 ล้านอยู่บ่ บั้งไฟล้าน บั้งไฟตื้อ ตื้อน่าจะเป็น 10 ล้านนะท่านผู้ชมเนาะ คันอีสานกับลาวที่สิเข้าใจกัน แต่ภาษากรุงเทพฯนี่เฮาก็บ่เข้าใจเนาะ มันก็สิเป็นแบบลักษณะเนี่ย การแห่ขบวนบั้งไฟก็สวยสดงดงาม แตกต่างจากของลาว แต่ว่าของลาวอยู่ชนบทในหมู่บ้านนี่นี่ คือเฮ็ดตามฮีต เฮ็ดตามคองเนาะ บ่ปะฮีตให้หมอง บ่ปะคองให้เศร้า ก็เลยเฮ็ดตามฮีต ก็เลยเฮ็ดเป็นตามแบบพื้นบ้าน บ่มีสิ่งของทันสมัยมาเติมเสริมเติมแต่งใส่ เว้าแบบนี้พวกเจ้าอาจจะบ่เห็นภาพ ขออนุญาตเจ้าของคลิปคือพ่อภู ให้ทุกคนไปชมคลิปนี้ กว่าจะบุเข้าไปถึงวัดบ่ธรรมดา แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย คือม่วนนะ โอ้ คักแล้ว บุญบั้งไฟ บ้านศรีนนท์ไซ โอ้ นะ ขันไปหน้าแล้ว เอาลงเลย ไม่ เราก็ โอ้ มีเป่าอันนี้ด้วย เป่าโนแลนด้วย เฮ็ดบุญนำไทย เฮ็ดบุญนำไทย โดย ตีให้ฟังอีกนะ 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 แบ่งมาได้ไหม ประเพณีแห่บั้งไฟของพี่น้องทาง สปป.ลาวครับ เห็นบ่ล่ะทุกคน FC แฟนคลับ หลายคนก็สิ เอ้ย แนวนี้ก็เอิ้นบุญบั้งไฟ เฮ็ดแปะๆ บางๆ แม่น คือเขาอยู่บ้านนอก เขามีกำลังเฮ็ดส่ำนี้ เขาก็จะเฮ็ดแบบส่ำนี้ แต่ว่าพวกเจ้าฮู้บ่ การที่เฮ็ดประเพณีแบบนี้มันดีกว่าอยู่ในเมืองเขาเฮ็ดแบบใด คือเวลาเจ้าไปนะ เจ้าไปงาน เวลาบ้านนี่เขาจัดบุญบั้งไฟนะ เจ้าสามารถเข้าไปนั่งวง ร่วมวงได้ทุกบ้าน บ้านหนึ่งมีสามสี่วง เจ้าสามารถไปนั่งได้เลย วงวัยรุ่น วงเหล้านะ วงผู้เฒ่าผู้แก่ วงข้าวนะ พวกเจ้าเข้าไปกิน ถึงว่าพวกเจ้าบ่อยากเข้าไปกินนะ เห็นคนแปลกหน้าย่างเข้ากายหมู่บ้านมาร่วมงานบุญบั้งไฟนำนะ เขาจะกวักมือเอิ้นเจ้า เอิ้นยังบ่พอจะลุกมาแล้วก็เย็นให้เจ้าพร้อม เย็นมาแล้วก็ลุกให้เจ้าพร้อม ย่างมาให้เจ้า เอิ้นเจ้าไปกินนำ โดยที่เจ้าบ่ต้องได้เสียเงินจักกีบ อันนี้ผลดีคือว่าประเพณีบุญบั้งไฟอยู่หมู่บ้านชนบทมันจะเป็นแบบนี้ ซึ่งแตกต่างจากอยู่ในเวียงจันทน์เขาเฮ็ด อยู่ในเมืองใหญ่เขาเฮ็ด อยู่ในเมืองไทยคือกันเฮ็ด ห่วย มันก็ค่อนข้างได๋ คันถ้าบ่เป็นคนฮู้จักกัน บ่แม่นหมู่บ่แม่นเพื่อนกันไป ย่างไปดุ้มๆๆ มีสิทธิ์เขาสวนหมัดใส่ได๋ เห็น บ่ว่าจะฝั่งลาวฝั่งไทยอยู่ในเมืองใหญ่เป็นแบบนี้แล้ว แต่ว่าอยู่บ้านนอกนี่ ห่วย เขาเอิ้นเชิญเจ้าไปนะ มื้องานบุญศีลกินทาน บ่บุญศีลกินทาน ขออภัย ในบ้าน มื้องานบุญ มื้องานหยังต่างๆ อยู่บ้านเขา ซึ่งภาพบรรยากาศ พ่อภูศรีวิไลก็ค่อยปล่อยออกมาเทื่อละเล็กเทื่อละน้อย ยังบ่ฮอดหม่องที่ธิดาลาวขึ้นเวทีเทื่อ ขึ้นฮ้องรำทำเพลงเทื่อ แต่ว่ามื้อนี้ออกโตก่อนว่าบ่มีเวที เป็นเวทีเพียงดิน แต่กะข้อยเห็นรูปหลุดออกมาแล้ว คนเต็มเลย อ้อมเป็นวงกลมเลยนี่เลย น้องธิดาลาวกับปาดไออยู่เคิ่งกลาง คัก เอาไว้ในตอนต่อไปซะก่อน ได้ข้อมูลข่าวสารอีกจักหน่อย เดี๋ยวข้อยจะมานำเสนอ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ซะก่อน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ฝากถล่มคอมเมนต์ใส่หลายๆ แหน่ จะว่าหยังก็ได้ แล้วแต่พวกเจ้า ลาท่านผู้ชมไปก่อน สบายดี